बचो झेल दीवानावा హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. సో చాలామంది అడుగుతున్నారు ఈ వీడియో చేయబ్రో అని. సో లిరికల్తో చేసిన ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. వీలైతే ఒకరికి షేర్ చేయండి అండ్ వీడియో ఎలా ఉన్నది అని కంపల్సరీగా కామెంట్ చేయండి ఫ్రెండ్స్. సో కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఒక ఫోటో యాడ్ చేసుకుందాం. ముందుగా ప్లస్ ఐకాన్, మీడియా. సో మీకు నచ్చిన ఫోటో, ఏదైనా ఫోటో, నేను ఈ ఫోటోని యాడ్ చేసుకుంటున్నా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా చేసి దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. ముందుగా లాస్ట్ వరకు. సో లాస్ట్ వరకు డ్రాగ్ చేసి సో ఇప్పుడు మళ్ళీ ఏం చేస్తారంటే ఇక్కడ ప్లస్ ఐకాన్, ఒక షేప్ తీసుకోండి. సో ఈ షేప్ని తీసుకోండి, ఇట్లా కొంచెం పెంచుకోండి. సో ఇంత చాలు. సో దీన్ని కిందికి తీసుకురండి. సో ఇక్కడ పెట్టేసుకోండి. సో ఇక్కడ ఇలా పెట్టేసి సో దీన్ని కూడా సేమ్ ప్రాసెస్ లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. ఈ ఫోటో ఎంతవరకు ఉందో అంతవరకు డ్రాగ్ చేసుకోండి. సో ఇక్కడ వరకు డ్రాగ్ చేసి సో దీన్ని కలర్ చేంజ్ చేసుకోండి. బ్లాక్ పెట్టుకొని సో ఇప్పుడు బ్యాక్ వచ్చి మళ్ళీ ఇక్కడ బ్లెండింగ్ ఒపాసిటీ అని ఉంది, దీని మీద టచ్ చేసి ఇక్కడ పైన ఒపాసిటీ ఉన్నది కదా, దీన్ని తగ్గించుకోండి. సో మినిమం 60 దాకా పెట్టుకోండి, మంచిగా కనబడుతుంది. సో ఇప్పుడు మళ్ళీ దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఏం చేస్తారంటే సెలెక్ట్ ఆల్ చేసుకోండి. సో కింద లేయర్ అండ్ ఫోటో అండ్ ఇక్కడ కింద సాంగ్ ఉంటుంది, దీన్ని తీసేయండి. సో పైన ఒక వీడియో ఉంటుంది, దీన్ని కూడా తీసేసి కాపీ 21 లేయర్స్ చేసుకోండి. చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇక్కడ 5 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి పేస్ట్ లేయర్స్ చేసుకోండి. సో పేస్ట్ లేయర్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫస్ట్ లిరిక్స్కి ఏమో ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో యాడ్ చేసుకోవాలి కాబట్టి సో మళ్ళీ యాడ్ చేసుకుందాం. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి కింద సాంగ్ ఉంటుందిగా, ఫోటో ఉంటుంది, ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫోటో ఉంది కదా, ఫస్ట్ ఫోటో యాడ్ చేసుకున్నావుగా, ఈ ఫోటోని పేస్ట్ వేసుకోండి. ఈ ఫోటోకి మాత్రమే పేస్ట్ వేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు లిరికల్కి యాడ్ చేసుకోవాలి. లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి ముందుగా ఏం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి సో ఇప్పుడు కంటిన్యూగా పేస్ట్ టైల్ చేసుకోండి. సో పైనుంచి సేమ్ పేస్ట్ టైల్. సో లిరికల్ పైన ఉంటుంది కానీ కిందకు వచ్చేస్తుంది అండ్ కలర్ ఎఫెక్ట్ అన్నీ వచ్చేస్తాయి. ప్రతి దానికి సేమ్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే ప్రతి లిరికల్ని ఇలాగే యాడ్ చేసుకోవాలి. సో ఇలా లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. లిరికల్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ టైల్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో ఒక్క లిరికల్ మిస్ కాకుండా కంటిన్యూ ప్రాసెస్ ఉంటుంది. ప్రతి లిరిక్ని ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోవచ్చు వీడియోని. లాస్ట్ వరకు మాత్రం చూడటానికి ప్రయత్నించండి. సో ఇదే ప్రాసెస్ ఉంటుంది కంప్లీట్గా లాస్ట్ వరకు. ప్రతి లిరిక్స్కి ఇదే ప్రాసెస్ ఉంటుంది. పేస్ట్ టైల్ చేసుకోవాలి, వెళ్ళిపోవాలి. పేస్ట్ టైల్ చేసుకోండి, వెళ్ళిపోండి. సో ప్రతి దానికి సేమ్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ నా పేరు ఉంది కదా, దీన్ని చేంజ్ చేసుకోండి. సో మళ్ళీ సేమ్ ఇదే ప్రాసెస్ ఉంటుంది. సో కంప్లీట్గా లాస్ట్ వరకు 1 బై 1 చివరి వరకు ఇదే లిరిక్ ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ 28 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే పైన ఒక వీడియో కనిపిస్తుందిగా, ఈ వీడియోని కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 5 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్ వేసుకుంటే సో ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇక్కడ నుంచి కంటిన్యూగా లిరికల్ కంప్లీట్గా
ఆన్ అవుతుంది. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.